자, 반갑습니다. 자, 오늘은 저 EXP 에이전트들을 위한 부동산 사고 사례 케이스 스터디, 사고까지는 아니더라도 부동산 우리 중개하면서 꼭 알아두면 좋을 점도 기본이고 그렇게 많이 할 필요도 없어요. 사실 사례들이 그렇게 엄청 복잡한 것들 우리가 만날 확률은 없기 때문에 너무 겁내면서 하실 필요는 없고, 그래도 생각보다 열심히 일을 하다 보면은 넘어갈 수가 있는데, 이런 거 한번 터지면 멘탈 떨어지고 나는 누구 여긴 어디 또 돼가지고 중개 안 하게 되고 그래요. 그러니까 오늘 여러분들 되게 좋은 시간 오신 거고 꼭 알아두시기 바랍니다. 시작하기 전에 제가 오늘 아침에 들은 말 중에 좋은 말 하나를 공유할게요. 게으른 사람은 어떻게 시작할 줄을 모르고 성공한 사람은 어떻게 멈추는지를 모른대요. 제가 성공을 아직 하진 않았는데, 가장 부동산 하면서 안타까운 분들 중에 어떤 부류가 있냐면 할 일이 없대요. 할 일이 없대요. 근데 그 중개법인 가면 그런 분들 되게 많아요. 이제 막 이렇게 끌고 다니면서 하는 중개법인 말고 약간 방목형 중개법인들이 있거든요. 그런데 가면은 아무도 일을 시켜주지 않아요. 그렇다고 해서 할 일이 없지는 않아요. 특히 중개사가 할 일이 없다? 있을 수 없는 일이에요. 있을 수 없는 일이고, 중개사가 할 일이 없다는 건 그냥 자기가 일하기 싫은 것 뿐이에요. 이미 일하시는 분들은 느낄 거예요. 와, 시간이 너무 없다. 그냥 시간당 12,000원 주고 비서 뽑을까? 이 생각이 아마 들 거예요. 그래서 제가 좋아하는 말 중에 하나가, 여러분들이 지금 상사가 있습니까? 저는 지금 여기 대표 공인인증서로 있지 여러분들에게 이래라 저래라 하는 상사는 아니에요. 여러분들을 서포트해주고 여러분들을 관리해주고 여러분들의 법의 테두리 안에서 중개를 할 수 있게 도와주는 사람이지, 제가 여러분들한테 월급도 안 주는데 제가 막 뭐라고 그래요. 제가 여러분의 시간을 산 게 아닌데. 그래서 여러분의 보스는 누가 여러분의 보스예요? 여러분의 스케줄이 보스예요. 휴대폰을 딱 열었는데 뭔가 스케줄이 횡하다, 이런 뭔가 문제가 있는 거예요. 그러면은 잘 생각해 보셔야 돼요. 1년은 한번 열심히 해보셔야 되는데, 내가 1년 동안 내가 되게 한가하다, 근데 그게 내가 의도하지 않았다, 그러면은 문제가 있는 거예요. 나랑 부동산 공인중개사랑 안 맞을 수 있어요. 다른 거 하시는 게 좋을 수도 있어요. 제가 어저께 인스타에도 올라갔는데 지금 최저시급만 받아도 2,500만 원입니다. 부동산 하면서 1년에 2,500만 원 못 버신 분들 되게 많아요. 있을 수 없는 일입니다. 여러분들 소중한 시간 내서 오셨으니까, 저의 강의 아시죠? 저의 강의 특징은 되게 짧습니다. 되게 짧기 때문에 딱 집중해서 하시고, 다시는 이걸 배우지 않겠다, 내가 딱 오늘 다 외우겠다, 이런 마인드로 가시고, 저도 오늘 딱 여러분들의 뇌에 탁 때려 박아 넣어 드릴게요. 자, 시작하겠습니다. 자, 첫 번째는 여러분 생각해 볼게요. 저를 보세요. 텔레비전 안 보셔도 돼요. 여러분이 이제 사무실 임대차를 할 수도 있고 상가 임대차를 할 수도 있어요. 했는데 다 이제 퇴거했어. 보증금도 받고 나갔어. 근데 다 끝났대. 근데 보니까 다음 장 한번 봐주세요. 저런 덩그러니 탁자 하나가 있어. 저런 딱 탁자가 하나 있는 거예요. 저거 하나만 딱 있어. 근데 지금 뭐 철거 공사 시작했어. 근데 새로운 임차인이 전화한 거야, 중개사한테. 탁자가 아닌데 이거 어떻게 해요? 우리 안대리 어떻게 할 거야? 중개사장. 안대리만 갖고 그런다고 하지 마. 제일 만만해서 그래. 어떻게 할 거야? 한번 양해를 좀 구하고. 누구한테? 우선은 제가 연락하기 좀 더 편한 분. 누구 그러니까? 나? 누구? 좀 어려운 것 같아요. 자, 여기는 경험이 있어서 안 되겠어. 전 임차인은 안 돼요. 아마 전 임차인 놓고 갔겠죠? 그렇죠. 그러면 임차인하고 일단 통화를 해야 돼요. 역시 부동산은 경력이 연륜이에요, 연륜. 여러분, 공인중개사를 오래 했다고 잘하는 게 아니에요. 그냥 경험이에요. 그래서 20대 공인중개사가 잘 안 돼요.
저기 정석은 전 임차인한테 얘기해서 저 가져가라고 해야 돼요. 근데 어떤 한 중개사는 뭐 연락도 잘 안 되고 임대인한테 물어본 거예요. 여기 보증금 다 가져갔나요? 네, 보증금 다 빼갔어요. 연락도 잘 안 돼요. 그럼 뭐 버려도 되겠죠? 이렇게 한 거야. 중개사도 지금 막 철거 들어갔는데 막 그러니까 아유 보증금 다 빼갔다니까 하고 그냥 버린 거예요. 엄청난 문제가 될 수 있어요. 이 사안에서는 전 임대인이랑 전 임차인이랑 약간 좀 뭐가 있었어. 일부러 놓고 간 거야. 나중에 뭐 정말 법적 싸움이 돼서 임대료를 내고 둘째 문제고. 자, 결론. 갔는데 슬리퍼 하나라도 있다. 뭐라도 하나 있다. 그러면은 들고 나면 안 돼요. 그거 법적으로 큰 문제가 될 수 있어요. 가장 좋은 거는 전 임차인한테 얘기해서 가져가게 하는 게 가장 좋습니다. 함부로 저거 드러내고 그러면 안 돼요. 그래서 중개하시다가 갔는데 슬리퍼 하나라도 있다. 그럼 긴장하셔야 돼요. 물론 뭐 슬리퍼를 하나 놓고 가는 걸로 큰일은 없겠지만 탁자나 소파나 심지어 그런 경우 되게 많아요. 뭐 이렇게 장사하다 가신 분들은 커피 뭐 이런 설비 다 놓고 가세요. 그러면 이제 부당이득에는 임대료는 별도의 논의를 하더라도 그거 들고 가면 안 돼요. 그래서 임대인도 마음대로 임대인 허락받고 하는 것도 안 돼요. 전 임차인 허락받고 해야 돼요. 그래서 이런 일들을 많이 당한 사람들은 재소전 합의라는 거를 통해서 어떤 이런 일을 미연에 방지도 하는데 괜히 중개인이 중개 안에 껴서 임대인 허락받고 했다? 큰일 납니다. 여러분들 갔는데 뭐 하나 내 거 아니다. 그러면은 주의하셔야 됩니다. 이런 일이 재소전 사회조서 있으면 그럼 중개사는 해야 돼요. 어차피 재소전 합의서의 내용에 따라 달라요. 근데 중개사가 합의나. 재소전 합의 내용 중개사가 합의하죠. 확인을 하는 게 좋죠. 어차피 임대차 시작할 때 왜냐하면 전 제 케이스는 이제 중간에서 개인명 대표가 이제 법인을 설립하기 전이라 외국어들이 법인 그때까지는 개인으로 계약했다가 나머지를 다 법인 변경해야 되는. 근데 이제 법인으로 변경하고 나서 재소전 사회조서를 하겠다. 하면 이제 저는 이제 그때는 모르니까 없으니까 그때는 뭐죠? 그렇죠. 그거는 임대인 임차인 문제죠. 보통 이제 재소전 합의를 하는 임대인들의 대부분 이런 쓰라린 경험들이 많아서 저거를 해요. 얘기가 나와서 재소전 합의 비용 누가 냅니까? 누구 적으로 하는 거예요? 보통 임대인이 하자고 하면 임대인들이 반반씩 하라고. 보통 그게 이제 사실은 이거 임대인 조라고 하는 건데 근데 임대인들은 안 내요. 그냥 반반 하자고 하는데 임차인은 반 낼 이유는 사실은 없어요. 근데 통상 반반을 내는데 어떤 곳은 임대인이 안 내겠다는 데도 있어요. 임차인한테 하는 데도 있어요. 근데 그건 이제 뭐 수요와 공급 문제니까. 근데 그것 때문에 안 할 거예요? 네, 꼭 들어가고 싶은 데는 사는 게 그죠? 응. 그러니까 근데 가끔 이런 경우 있어요. 고집쟁이 임차인들이 있어. 한 100만 원 정도 해요. 그럼 저 같은 경우는 그냥 제가 이렇게 100만 원 제가 해드릴게요 하는 경우도 있었어요. 그건 이제 나중에 개별 사안에서 보도록 하겠습니다. 여러분 이런 케이스 있었고. 자, 두 번째 케이스. 네, 넘어가세요. 요 케이스는 경매 직전에, 이거는 약간 케이스 스터디죠. 경매 직전의 상가주택인데, 정말 중개를 하다 보면 별의 별 사람들이 다 와요. 정말 웃음이 나올 정도로 별의 별 사람들이 다 와요. 저 케이스 같은 경우에는 본인이 매수를 하겠대요. 매수를 하겠다고 하더니 갑자기 자기가 중개사래. 공동 중개를 하재. 너무 어이가 없었지만 그러기로 했어요. 근데 매수인을 하면서 모든 정보를 다 빼가서 약간 그런 식으로 한 다음에 공동 중개를 했는데 문제는 뭐냐면 이게 경매일자가 다가오니까 시간이 없잖아요. 근데 계약을 하겠다고 했는데 차일피일 미루면서 계약을 안 해. 근데 여기를 잡아놓고 딴 데를 안 한 거예요. 여기를 한다고 하니까. 여기서 뭐가 잘못된 거예요? 돈 들어오기 전까지
계약된 게 아니야. 절대 믿으면 안 돼요. 돈이 들어오기 전까지 된 게 아니야. 저 사람들이 얼마나 악랄했냐면 그런 다음에 막 이렇게 되게 궁지에 몰리는 거잖아요. 저 사람만 믿고 딴 거를 다 저희 있어가지고 안 하겠습니다 했는데 그 결국 그 막판에 오니까 저 사람들이 정말 대박. 나중에 그냥 집주인까지 소개를 다 했죠. 처음에 매수인이라고 하니까 만나줬잖아요. 집주인 찾아간 거야. 직거래 하시죠. 이런 경우도 있어요. 정말 어이없죠. 내가 저걸 하기 위해서 얼마나 많은 노력을 하고 다 했는데 자기 매수인으로 가장해서 와가지고 막 이렇게 친해지고 한 다음에 결국은 막판까지 돈을 입금을 내일 넣을게요 빚을 끌다가 나중에 이제 요 날이 지나면 이 사람 경매가 넘어가는 때가 와서 빨리 팔아야 되니까 근데 그거를 하면 또 이제 시간이 없고 하니까 그냥 집주인 바로 찾아간 거야. 집주인한테 직거래 했어요. 다행히 집주인이랑 저랑은 되게 오랜 관계가 있었고 집주인이 제가 여기는 상속인이 5명이었는데 5명이 다 안 친해. 되게 힘든 케이스였어요. 그래서 그 집주인분이 그냥 의리를 지켜주셨어요. 의리를 지켜주셨고 다행히 이런 풍파 끝에 예전에 1년 전에 보러 왔던 분한테 다시 연락을 해서 가격 이만큼 내렸으니 사시겠습니까? 그렇게 해서 결국 제가 거래를 하긴 했는데 이 케이스에서 배울 수 있는 점은 굉장히 이상한 사람들이 많다. 우리는 다 좋은 사람들 보였지만 보통 우리가 정상이잖아요. 우리가 정상이기 때문에 우리 주변에 우리 기후는 그냥 정상인 사람들만 만나. 근데 광고 올려놓고 그러면 이게 별 사람들이 다 오니까 믿을 수가 없다. 그러니까 처음에 뭔가 낌새 이상하면 저는 그래서 지금 습관이 어땠냐면은 물어봐요. 혹시 매수인이세요? 중개인이세요? 이렇게 물어봐요. 친절하게. 뭐 공동중개를 못할 이유는 없으니까. 그러니까 나중에 저렇게 바뀌면 안 된다는 거지. 그건 저 사람 매너가 아닌 거죠. 그리고 저렇게 항상 직거래를 유도하는 사람들이 막판에 나오기 때문에 항상 우리가 매도인이라는 일을 많이 하잖아요. 매도인이랑 관계는 굉장히 중요합니다. 그래서 할 말이 없더라도 일찍 한 번씩 전화 드리고, 그냥 뭐, 어떻게 했다. 매도인들은 별거 아니더라도 전화하는 거 굉장히 좋아해요. 그래서 여러분 이걸 생각하셔야 돼요. 매도인이 먼저 전화 왔다. 내가 지금 뭔가 잘못하고 있는 거예요. 매도인이, 지금 어떻게 잘 돼가나요? 전화 좀 오나요? 이거 하면은 자기가 깨달아야 돼요. 내가 좀 뭔가 잘못하고 있구나. 할 말이 없더라도 전화를 해야 돼요. 전화가 좀 안 오네요. 딴 데는 전화 오나요? 이런 식으로. 그럼 매도인들 그럴 수 있어요. 아니, 무슨 소리야. 우리 김준기가 김 대표한테밖에 안 나는데 무슨 소리야. 그건 알 수 없긴 해요. 나한테만 내놨는지 알 수 없긴 한데 어쨌든 전화는 자주 들어야 된다. 이런 케이스가 있었고요. 다음 보실게요. 이거 여기 보세요. 거기 보세요. 담나신 거 여기 보세요. 1세대 2주택이 뭐예요? 나눈 거죠. 응? 칸을 나눈 거죠. 아니, 우리가 1세대 2주택자. 1세대 2주택 되면 중과세잖아요. 한 사람이 집에서 1세대 2주택. 한 집에 그냥 생각나는 거. 1세대 2주택. 한 세대한 응? 한 세대한 어. 공원이 그렇죠. 집을 소유하는 게 합해서 그렇죠. 그렇죠. 근데 이걸 잘 봐야 돼요. 이거 법무사님들은 잘 아시는데 가끔 법무사님들의 어떤 법무사님들의 직원분들은 보통 이거 다 직원들이 하잖아요. 직원들이 모르는 경우가 있어요. 그러니까 우리가 체크를 해줘야 돼요. 여기 보세요. 취득에서 1세대가 우리가 생각하는 엄마, 아빠, 나야가 끝이 아니에요. 저 같이 읽어볼게요. 주택 취득자와 동일 주민등록표의 세대원으로 등록된 가족인데 가족의 배우가 굉장히 넓어요. 사실혼 배우자를 제외하고 직계 혈족 당연하죠. 형제 자매까지는 생각할 수 있어. 그런데 생계를 같이 하는 경우에는 배우자의 형제 자매, 즉 시동생, 시누이, 처남, 처제까지 포함이 돼요. 직계 혈족의 배우자, 배우자의 직계 혈족도 가족에 포함돼요. 같은 세대에 있으면. 그러니까 뭐 처남 이런 거 안 돼. 같은 세대에서. 되게 취득세에서 1세대가 범위가 되게 넓어요. 그래서 1세대 2주택이 되면 취득세가 중과세가 되잖아요. 굉장히 중과세 크게 돼요. 근데 이게 그날 되게
큰 문제예요. 굉장히 큰 문제예요. 근데 이거를 보통 일반인들이 1세대 2주택을 알지만 1세대의 범위를 한 번도 생각해 본 적이 없기 때문에 중개사들도 마찬가지야. 이런 일이 자주 있지는 않아. 그래서 이런 거를 중개사 여러분들은 알고 있어야 되고 이런 거 한번 딱 짚어주면 아 중개사가 참 꼼꼼하구나. 이런 지금은 서울이가 조정 지역이 되기 때문에 요거는 일단 무주택자여야 되고 네. 자기가 무주택자인데 만일에 뭐 등본을 뗐을 때 말씀하시는 장모님이 집에 한 채 있다. 저는 1주택자. 그래서 집을 사면 8% 준다. 그래서 뭐 500만 원 낼 걸 4천만 원 내는 이게 커요. 매매가 그만 올라. 이런 경우 저는 4-5번 경험했고. 그렇죠. 이거 나중에 중개사가 챙기는 중개사가 생각보다 없어요. 그걸로 인해서 계약이 안 될 수도 있는 거예요. 아니죠. 계약은 끝났지. 문제를 삼는 게 왜냐면 우리가 그 확인 설명서에 취득세를 안 했었잖아요. 아, 그때 이걸 간과하고 1.1을 썼는데 잔금날, 그러니까 저는 다 된 상태에서 일주일 전에 계약서를 받아요. 그래서 제가 체크해보니까 8%인 거예요. 그래서 전화를 했더니 난리가 난 거예요. 매매가가 1억인데 난리 나요. 매매가가 1억이면 다행이야. 매매가가 10억이면 어떡할 건데. 억대가 나오니까 매도인 난리가 난 거죠. 그래서 중개사님이 막 자정하고 근데 다행히 그 매도인분이 그걸 사고 싶어 하셔서 약간 그러니까 잘 넘어갔는데 이때는 이제 뭐 이렇게 해가지고 빼고 세대분리 급하게 하고 요새는 전입신고도 인터넷 되니까 되는데 배우자가 간지 있어서 뺄 수도 없어요. 아 그럼 빼박이 그 정도는 알고 있어야지. 근데 우리가 잘 못 치는 게 이제 뭐 그 시동생 시누이 처남 처제 말씀대로 분리하시면 돼요. 분리를 하면 되는데 이거 모르면은 큰일 나요. 그러니까 이거 여러분들 극단적인 경우는 계약 해제하고 계약서 다시 쓰고 실거래 다시 하고. 저 구청 가서 신고할 때 다시 돌아간 적 있어요. 얘기를 안 해주시는 거예요. 그래서 중개사가 이거 꼭 챙겨줘야 돼요. 법무 나가면 어려운데 상속재산도 카운트가 되는데 그것까지 얘기 안 하시는 분들이 있는데 그것까지 너무 힘들어가지고. 그러니까 법무사 분들은 챙겨주시는데 법무사 분들 똑같아요. 그 법무사 분이 한 분 계시고 많은 직원들이 하시거든요. 근데 법무사 분들이 바쁘시다 보면 못 챙겨줄 때도 있어. 그러니까 중개사가 알고 있으면 돼요. 그리고 주민등록부상 세대가 분리되어 있더라도 동일 세대로 보는 경우가 있어요. 그래서 별도 세대를 구성하는 미혼 30세 미만 자녀는 동일 세대로 봐요. 그래서 별도 세대 부모가 주택을 취득 시에 주택수에 합산됩니다. 그리고 별도 세대를 구성하는 미혼 30세 미혼 자녀가 마찬가지로 주택을 취득한 경우에도 별도 세대 부모는 동일 세대를 봐요. 그러니까 30세 미만이면 하나로 보시면 됩니다. 요게 일상생활에서 이렇게 자주 접하는 경우가 아니다 보니까 중요해요. 네. 이거 딱 기억하시고 이런 게 있다 정도만 머리에 두면은 나중에 할 때 그때 그런 게 있어서 다 찾아보면 돼요. 우리가 막 용적률을 막 엄청 다 외우고 다니지 않지만 그런 것처럼 오늘 말씀드리는 거는 다 외우려기 이런 게 있었지 떠올리면 돼요. 네. 다음 케이스 보실게요. 네. 네. 이것도 예외. 예. 뭐 이거는 한번 보시면 되고. 근데 지금은 이걸 굉장히 많이 이용하세요. 왜냐하면 부부는 헤어질 수가 없잖아요. 그러니까 이제 조정비를 사는 길은 그러니까 30대 미만 자녀 이름으로만 살 수 있어서 제가 작년에 한 경우로는 10채 중에 한 8채는 이익을 여기서 제일 중요한 거는 금액. 금액이 내년 100분의 40이나 올라가기 때문에 지금은 2년 전에도 800 얼마였는데 지금 1,150만 원이고 요거는 구청에 반드시 확인하셔야 되고 계속 추가되고 있어요. 이걸로 집을 너무 많이 사니까 예전에는 재직증명서를 요구하지 않았지만 왜냐면 나라로 이제 세대 분리해서 얘는 독립이다. 30세 미만이지만 얘는 혼자 잘 살고 있다. 네, 결론은 그거예요. 이런 거는 하실 때 좀 그때 미리 좀 체크해야 돼요. 네, 사전에 그러니까 계약서 쓰기 전에 좀 체크하세요. 네. 매매가가 달라지고. 그렇죠. 그리고 이제 요 뒤에 거 한번 보실래요? 뒤에 한 장만 넘겨보세요. 여러분 이제 생각보다 상가를 하다 보면 간판이 거의 전쟁이에요. 상가 하시는 분들은 간판에 목숨 걸어요. 진짜로. 요거 같은 경우는 제가 담당했던 건인데 권리금 계약도 이게 녹화하니까 제가 실명은 얘기를 안 할게요. 저기 보면 저 까만 간판 저게 원래 있던 간판이고
저 간판에 있던 분이 저거를 판 거예요. 그 옆에 있는 그 지금 빨간색 간판 팔았는데 권리금도 분명히 받고 팔았어. 그럼 저 간판 누구 거예요? 당연히 지금 새 임차인 거잖아요. 상식이 그렇잖아요. 그런데 상식이잖아요. 근데 놀랍게도 우리가 상식이라 그래서 계약서를 꼼꼼하게 잘 쓰는 건 중요한 게, 그래서 저는 이제 모든 특이하게 간판 포함 모든 일체 이런 거 다 써주는데, 권리금 계약서를 이제 보통 요새는 이제 중개사들이 못 쓰니까 행정사님들이 써주시는데, 뭐 직거래 할 경우에도 이제 조언을 해드리죠. 간판을 쓰셔라. 조언을 해드리는데, 저거를 잠깐 이제 왔다 갔다 하는 사이에 저 사람들이 저거를 그냥 더 크게 해버린 거야. 저 자리를. 그러니까 저 자리가 그 위에 집 자리였어. 그러니까 저 까만 간판 자리가 나가는 거였고, 근데 저 위에 가게가 그 잠시 빈 틈을 타서 위에 가게가 그 밑에 가게 거를 그냥 간판을 달아버린 거예요. 주인이 없는 틈을 타서. 근데 저게 쇠로 만들어서 좀 비싼 거였대요. 그냥 막무가내로 나몰라로 그냥 해버린 거야, 그냥. 그럼 여기 저 빨간 간판 저 집은 어이없는 거지. 저거 보고 들어왔는데, 그러니까 저 중간 간판을 제가 못 찍었는데, 그 다른 층에 있는 사람이 넣어버린 거지. 저기가 가시성이 되게 좋거든. 이게 지금 2층 거라는 거잖아요. 저게 원래 저거였고, 근데 저기 이제 간판을 떼자 다른 층에 있는 사람이 그냥 달아버린 거야. 이건 마지막 거 맞아. 저게 마지막 거고, 저쪽 빨간 간판이 원래 해야 되는 건데, 중간에 그 건물에 있는 다른 가게가 달아버린 거야. 무슨 생각으로 저렇게 되면 문제가 이때다 싶어서. 어머. 그래서 저 사람이 그럼 누구한테 가겠어요? 중개사한테 와. 이거 뭐냐고. 다행히 저 건물 같은 경우에는 그 상가층을 전부 다 같은 분이 소유해서 다행히도 교통 정리가 됐어요. 근데 이런 경우가 상가 같은 경우는 간판으로 엄청 싸우기 때문에 그거를 잘 얘기를 해놓고 뭐 단도리를 잘 쳐놔야 된다. 그 상가 하신 분들은 간판에 굉장히 예민하고, 여기 같은 경우는 저게 없으면 노출이 잘 안 돼요. 그러다 보니까 간판도 신경을 많이 쓰셔야 되고, 권리금 계약서 이렇게 조언해 주실 때 그런 부분을 좀 신경을 쓰셔야 된다라는 겁니다. 네. 대부분 건물에서는 관리소장이라든가 이런 사람들이 딱 교통정리를 좀 해줘. 그쵸. 근데 어이없이. 그러니까 저런 케이스는 저도 되게 황당했어요. 이거 간판 가지고 분쟁이 상당히 많거든요, 사실. 네. 그러니까 저런 식으로 나가는 틈 타가지고 그 자리를 선점하려고 그런 케이스인데, 저 상식적인 상식 바뀌죠. 그렇죠. 네, 그러니까 이제 케이스 스터디 나왔겠죠. 저런 경우도 있었다. 그리고 이제 여러분 수수료, 공인중개사는 수수료를 받아야 되는데, 수수료를 잠수 타는 경우도 있어요. 뭐 이거는 대박이죠. 저 아시는 분은 건물을, 한 30억짜리 건물을 받았는데 매도인이 100만 원을 주셨대요. 그리고 이제 알아서 해. 나머지 저쪽에 받아. 보통 매수인은 잘 안 주려고 그래요. 돈이 또 나가니까. 근데 보통 뭐 어떤 분들은 그래서 본인은 계약서 쓸 때 받는다라고 명시를 하고 그렇게 아예 처음부터 하더라고요. 근데 그런 걸 받아들이지 않는 분들도 많으니까 이럴 때는. 그래서 사실은 실무적으로는 수수료 얘기를 처음에 하기 굉장히 쉽지 않아요. 굉장히 쉽지 않은데 가끔씩 처음에 물어본 분들이 있어요. 수수료는 얼마예요? 0.9%입니다. 그건 상한이잖아. 저희는 0.9% 받습니다. 라고 저는 얘기를 해요. 그만큼 최선을 다해서 열심히 하겠습니다. 싫은데? 그러면 이제, 그럼 저희랑 안 맞는 거 같아서 저는 안 해요. 왜냐면 그렇게 수수료 깎으실 정도 되면은 나중에도 문제가 생길 수 있어요. 보통의 상식이 있으신 분들은, 그래요, 내가 수수료는 다 챙겨줄 테니까 열심히 한번 해주세요. 이게 정상이에요. 근데 뭐 어디는 어렵고 이런 분들은 여러분들 정신 건강에 안 좋기 때문에 저의 추천은
그런 분들은 처음에 뭐 얘기가 나왔는데 이런 분들은 저는 좀 멀리 하시는 것도 방법이다. 그리고 정말 하시다 보면은 수수료를 안 주게 잠수를 타시는 분들이 있어요. 그렇게 나랑 친했는데 그거 뭐 몇백도 안 되는 거 가지고 그런 분들이 있어요. 그래서 보면 수수료 지급 시기는 항상 얘기가 나오면 명확히 하고, 그래서 사실은 전속 계약을 쓰고 싶어 하는 이유 중에 하나도 뭐냐면 전속 계약서에 수수료율이 써 있으니까. 그러면 처음부터 왜 이렇게 많아요 할 때도 있고, 그래요 이렇게 할 수 있니, 처음에 그 얘기를 꺼내는 자연스러운 계기가 되기 때문에, 그래서 전속 계약서를 쓰는 경우도 있는데, 전속 계약서 같은 경우는 제가 나중에 또 다른 시간에 얘기했지만 무조건 받는 게 좋지 않아요. 예를 들어서 이 건물 시가가 100억이야. 100억이야 시가가. 근데 나한테 되게 호기 있게 왔어. 김 대표 너무 잘하니까 내가 전속 줄게. 대표님 얼마 생각하시면 130억. 여기 까마귀 달라. 130억. 한 30년 기다리시면 파실 수 있을 것 같은데요. 그런 거는 안 받는 게 나아요. 왜냐면 부담만 내고 못 팔아요. 적정가로 받을 수 있다면 좋은 거죠. 그래서 여러분 전속 계약 이제 다른 중개법에 가면 엄청 얘기를 하는데 좋죠. 좋은데 막 받는 게 좋은 게 아니고 적정가로 받아야 좋은 거예요. 그래서 수수료 얘기는 여러분들 항상 자신 있게 하셔라. 그리고 계약서에는 저는 써놔요. 계약 당일날 수수료를 지급한다. 그러니까 저는 같은 경우는 대부분 그날 받기도 하고, 저는 대부분 그날 받았고, 저항이 심하신 분들은, 그러니까 예를 들면 수수료가 막 6천, 7천 되면은 처음에 다 안 주려고 하시니까, 그럼 반반. 계약서 날 반, 그 다음에 잔금 날 반. 이렇게 많이 했고, 뭐 팁을 드리자면은, 저는 그냥 청구서 같은 거를 만들어요. 이렇게. 담당 중개사. 이렇게 딱. 계좌번호. 우리 중개법인 계좌번호에서 청구하면 이렇게 드려요. 딱. 근데 이게 여러분들 영업하시는 분들은 몸에 배 있어야 돼요. 수수료도 그렇고, 계약할 때도 정확하게 이 건물 사세요 라고 한번 생각해 보세요. 이거 안 돼요. 좋으면 사세요. 이거 안 돼요. 그러려면 어떻게 돼요? 내가 이 건물에 자신 있어야 돼요. 그러니까 아무 건물이나 받지 말라는 거예요. 내가 자신 없는 건물. 그러니까 예를 들면 이 건물이 안 좋아. 근데 싸. 그럼 내가 자신 있게 밀 수 있잖아. 좋지 않지만 쌉니다. 그러려면 내가 자신 있어야 돼요. 내가 여러분들 리크루팅 할 때, 채용할 때 자신 있으니까 내가 마지막에 뭐라 했어요? 꼭 오세요. 성공할 수 있습니다. 내가 자신 있으니까 한 것처럼 계약도 마찬가지예요. 이 건물 좋습니다. 하세요. 그리고 내가 수수료를 다 받으려면 내가 열심히 해서 그 수수료 부끄럽지 않게 열심히 하면 돼요. 내가 열심히 DM 보내고, 내가 DM 1000건 보냈는데 0.9% 받아도 되지. 1000건 보내는 사람 없어요, 잘. 그런 식으로 여러분들 영업을 하셔야 됩니다. 다음 거 보겠습니다. 요거 넘기시면 될 것 같아요. 지하상가를 할 때 중요한 게 있어요. 요거 오셨네? 여러분, 지하상가는 소방법 들어보셨어요? 소방법이 있다는 것만 알면 돼요. 지하상가에 명확하게 기억하지 않아도 되는데, 내가 지하상가를 하는데 거기에 흔히 말하는 다중시설, 뭐 식당이라든지 뭐 이런 거 PC방이나 이런 거 하면은 소방법과 내가 항상 떠올려야 된다는 거를 기억하시면 돼요. 그거를 일일이 제가 여기서 몇 제곱미터를 하지 않겠지만 그냥 이렇게 컨셉으로 기억하세요. 작은데 식당 들어온다. 뭔가 문제가 있겠다. 근데 소방법은 다 나와 있어요. 그러니까 예를 들면 이런 거예요. 피난 계단이 몇 미터가 떨어져 있고 양쪽으로 나 있어야 되고 뭐 그런 것들이 있어요. 이거를 못하고 해버리면은 나중에 또 문제가 되겠죠. 그러니까 내가 1층은 문제가 없어요. 1층으로 다다닥 피난할 수 있는 게 문제가 없는데 이런 부분들. 그래서 이제 중개사들이 보통 특약사항에 많이 쓰는 게 모든 소방법 및 모든 인허가 사항은 임차인의 책임으로 한다라고 쓰죠. 뭐 그걸 쓰는 건 중요한데 그래도 우리는
전문가인 중개사이니까 멋있게 우리가 그거를 근데 대부분 임차인 하신 분들이 아세요. 아시긴 아시는데 그래도 저희가 알려드리면 좋겠죠. 그래서 소방법 굉장히 중요하고 소방비 증명 받아야 되니까 나중 주사 같은 거. 그렇죠. 지하뿐이 아니고 지상 학원 같은 경우는 3층 이상 뭐 이렇게 해가지고. 그렇죠. 학원은 있어요. 네. 목의 계단 같은 거 다. 맞아요. 네. 학원은 더 엄격해요. 또 학원 잘하시기 때문에. 네, 저도 학원 하면서 한층도 하는데 소방법이 이게 자주 바뀌거든요. 맞아요. 그래가지고 이게 목의 계단을 임대인하고 이제 막 딜해가지고 그 목의 계단 별도로 설치한 적이 있는데. 맞아요. 엄청 힘들어. 뭐 임대인은 뭐 안 해주려고 그 필요한 학원이기 때문에 그럼 당신이 하시오 뭐 이런 식으로 하고. 학원 같은 경우는 케이스가 엄청 많아. 네, 네. 왜냐면 처음 학원 하신 분들은 본인도 잘 몰라. 근데 나중에 허가가 안 나와. 그러면은 그 인테리어 이미 다 했는데 이거는 케이스가 되게 많아요. 되게 많고 소방서에 직접 확인해 봐야 돼. 소방서랑 그 교육청 두 군데 다. 그래서 제일 중요한 거는 법도 봐야 되고 직접 전화하면 돼요. 전화해보는 게 제일 빨라요. 전화하면 돼요. 전화. 소방서. 소방서도 알려주고 교육청에도 물어봐야 돼요. 그러니까 뭐 예를 들면 의료원 보건소도 하듯이 직접 물어보는 게 제일 정확해요. 그러니까 여러분들 뭐 할 때 학원, 의원, 식당, 병원은 규정이 많으니까 뭔가 있다라는 걸 외워두면 돼요. 지금 이제 일일이 다 하면 이제 너무 시간이 많이 걸리니까 이런 게 있다. 우리 처음 중요하신 분들은 이런 거 할 때 내가 긴장하자. 찾아보면 돼요. 그러니까 제일 편한 건 소매점이지. 그러니까 이게 뭐냐면 착각하기 쉬운 게 뭐냐면 아주 옛날에 소방법이 그렇게 지금처럼 복잡하지 않았을 때 10년 전에 이런데 예전에 지하에 바 같은 거 된 데 있어요. 그것도 합법으로 다 한대요. 그냥 일반 시험 나와서. 근데 그분들 그거 팔려고 그러면 지금은 못 팔아요. 바를 못 팔아요. 왜냐면 그때는 그냥 됐지만 지금은 소방법이 있거든. 영업 승계 그거 해도 안 돼요. 그거 이제 그분들 잘못 알고 계신 거 소방 받아야 돼요. 그럼 안 돼. 그럼 그분들은 거기서 자기 시설비 엄청 해서 바 만들었는데 못하고 결국은 그거 하려고 그러면 뭐 할 수 있는 게 소매점인데 지하 소매점 잘 안 되지. 그런 부분들이 있으니까 여러분들 중개할 때 식당, 지하, 뭐 학원, 의원. 소방이 제일 민감한 그래서 이제 네, 저도 실질적으로 해봤는데 왜냐면 기존에 계약을 해가지고 좀 이제 한 자리에서 상당 기간 이렇게 했는데 이게 소방법이 계속 바뀌잖아요. 새로운 사람이 딱 임차인을 해가지고 딱 들어올 땐 출입문 뭐 방화벽 대부분 이제 엘리베이터에서 나가면서 들어오면서 이렇게 방화벽 같은 걸 철거해버리면 그 바로 엘리베이터 내리면 바로 내부하고 통하게 이렇게 만들거든. 그렇죠. 그런 게 이제 다 이제 나중에는 문제가 돼요. 근데 그 전에는 또 유형무역에 다 넘어가고 소방법이 강화가 안 됐으니까 괜찮은데 딱 새로운 임차인 딱 들어오면서 딱 확인하면 이거 방화벽 이거 문제됩니다. 다시 설치하세요. 이렇게 해가지고 저는 임대인하고 해가지고 반반씩 붙어가지고 한번 설치한 적이 그니까요. 이런 게 있다라는 걸 알아두시면 됩니다. 자, 다음. 이게 토지랑 생각보다 토지랑 건물이랑 명인이 다른 경우가 있어요. 미묘하게 다른 경우가 있어요. 미묘하게. 예를 들자면 아빠가 상속을 해줬는데 증여를 했는데 건물은 큰아들만 줬어. 건물은. 근데 돌아가셨으면은 땅은 그냥 어려부영 가신 거야. 그러면 땅은 또 이게 자식들이 또 가진 거야. 그러니까 이게 가족이니까 똑같이 가야겠지라고 생각하기 쉬운데 보면은 상속인이 많은 집안은 미묘하게 다른 경우가 있어요. 그래서 항상 여러분들 공부 뽑을 때 토지, 건물 따로 되는 그거는 항상 뽑아서 명의인을 정확하게 확인하시는 습관을 들여야 된다. 그게 이제 상속 같은 경우에 상속 얘기하면 정말 이걸로 한 3시간 얘기할 수 있는데 상속에 막 유류분에 막 아주 그냥 난리도 아닙니다. 상속인들끼리도 안 친해가지고 단톡방 못 만들고 내가 또 5명 다 전화해야 되고 쉽지 않아요.
근데 그쪽에서는 고생한 거 알기 때문에 0.9% 다 주셨어요. 이런 거 항상 체크를 항상 기억해 두시고, 그 다음, 요건 괜찮을 것 같아요. 네. 네네. 네. 네. 네, 요거 일단 한번 끄고, 네, 쉬었다가 우리 한 5분만 쉬었다가,